여름철 에어컨 온도를 잘못 설정하면 전기세와 건강에 문제가 생길 수 있어요. 첫 번째, 실내 온도는 2628도를 유지해주세요. 두 번째, 선풍기를 함께 사용하면 더 시원하고 쾌적합니다. 세 번째, 과도한 냉방은 피하고 온도 차이를 최소화하면 좋습니다. 적정 온도 설정만으로 건강과 전기세를 동시에 지킬 수 있어요. 운전자 가정 모두 저장해두세요. 모르면 손해보는 오늘 점검이었습니다.